도착까지 15분 남았는데 과연 제 아마존 두피를 감기고 완전히 말린 상태로 약속 시간 맞춰서 도착할 수 있을까요? 머리 5분 컷 감기고 크림을 때려 박아줍니다. 이거 찍을 시간에 1, 한 분은 아꼈다. 이거 신기한 게 4가지 단계가 있는데 1단계는 찬바람, 나머리 3단계는 뜨신 보람 나움. 바람 세기를 제일 높게 해주니 와! 이거 대박이에요. 바람 타고 약속 장소로 갈 수 있겠어요. 이거 정말 가볍고 바람이 멍멍 세네요. 센세 난리나고 쿠팡에 내돈내산 5점이 많은 이유를 알겠어요. 말도 안 돼. 7분밖에 안 걸렸어요. 7분 안에 그 많은 머리카락이 단정하게 되다니 unbelievable이에요. 심지어 묶어줬어요. 심지어 약속 시간보다 3분 일찍 왔네요. 아침에 리퓰리 고속 헤어 드라이기로 가볍게 머리 말려보아요.